เนาะ โอ้ย แต่เฒ่าแต่ว่าอายุหลายเด้ อ่ะ ยืนเฮียงกันดูค่ะ ยืนเฮียงกันดูค่ะ ปาดโธ่ พี่สาวคนสวย หลานสาวพ่อใหญ่พามพี่น้อง เอ้า คือบ่ลงมาแต่รถ ไปขออันไปแล้วยังว่าโทรศัพท์ โอ้ ก็นึกว่าหลับคารถยังบ่ส่วง เฒ่าตีมันน่ะติ เฒ่าตีมันน่ะติ เฒ่าแล้ว ถ้าเขาไปอีกน่ะสิปลุกอยู่นี่ บ่เปิดอีก หลังไหนก็อยู่ได้นะ เขาจะอยู่ โอ้ เฒ่า ถ้าซื้อแบบนี้ก็ได้อีก เฮ็ดใหญ่กว่าเดิม มันมีทางออก มันมีเอ้ย มี เฮ้ย เอาแล้วเฮ้ย หลานสาวพ่อใหญ่พามอีกคนพี่น้อง แต่ลาวสิใช้ชีวิต รถใหม่บ่ สิ ฮะ อันหนาวข้าง ใช้ชีวิตอยู่กรุงเทพฯ มันทุกข์แล้วแหละ นานๆขึ้นมา เฮ็ดได้ใส่ เด้นี่ อวยไปทางเดียวกับเฮือนอันแม่บักเต้นี่นะ เออ แล้วมันสิกินอันนั้นตุ้ยกับหันออกไปทางนี้ โอ้ย เออ มัน ก็ได้เขาสามบุก แม่นแม่น เนาะนี่ สามอันนี้แหละ เสลียงเอาได้เขาสามหลัง กำลังหนึ่งนี่กำลัง ขันฮอดแดนผม ทางมันมาผิดแบบผิดโหมด มันก็อยู่พอแล้วจังเลยเบิดแล้ว อ่อนเสียง โอ้ย เกิดชาติวงศ์ตระกูลบารมีแล้วบัดนี้ ลูกหลานเล่นหล่อนบารมี แล้ว เจ้าว่าอะไรปุ๊บไว้ใหญ่เท่าไรยังดีเลย อีพ่อน่ะก็บ่ได้สบายได้พาไปกวด เออ ตับอ่อนแอแล้วก็ลูกหมากใหญ่แล้วก็อันไข้ อันเบาหวานขึ้น เข้ามาแล้วเนี่ย แต่ว่าน่ะหากะสิซื่นๆแหน่มื้อนี้ คนเฮาคันเข้ามาแล้วเนี่ยนี่ นี่เห็นบ่อีแม่น่ะ เฮาก็โทรบอกย่าคือกัน ย่าเพิ่นว่าย่านลงไปบ่ได้ดอกนาง มาแล้ว นี่ โอ้ยหนาวเนาะ หล่อเลยเด้อ มาได้เสียมันเอาเข้ามันใส่ดีกว่า เสียของเงินใส่ดีกว่า มันยืมดีกว่าถอยนะสิใส่เขานี่ เขาพาขวัญบ่ พวกควันนี่ ใส่ไปสิบ่แล่นเลยบ่แล่นเลยบัด ลายโตมันไปอยู่แบบตักกะลายวะเด้อนั่งกินเกิ้งเด้อ เออ เอาลูกลาย สามีเพิ่นพี่น้อง อ่ะเห็นบ่ เดี๋ยวหันเรื่องนี้ เบิ่งสิเบิ่งลายซักเองบ่อย บอกว่าให้ไปซักเองเป็น ซักอยู่ในเรือนจำ 7 ปี 4 เดือน ปี 4 เดือน บ่ฮู้ เคยขึ้นมาเบิ่ง โอ้ เก่งมาตลอด มันอีกก็มันยังอีก 9 ปี 10 ปี มันจะออกมา มันจับไล่เลี่ยกัน มันเนื้อห่างกัน 4 เดือนเนี่ย มันมีตัวเลขครับ อยู่ได้ 10 ปีบ่ไปผ่อนตัวหนึ่ง เขาเลยเพิ่นอยู่คุกอยู่คอกพี่น้อง 3 ปียังไปผ่อนได้อีก ดีหลาย อันนี้ก็ดีหน่อย แขกกำลังมาพี่น้อง เป็นไงเป็นไง คิงคำลูกไอ้กัน พ่อพูดอ้วนแท้ๆเนาะ เห็นในกล้องก็อ้วน ตัวจริงก็ยังอ้วนอยู่ เออ เออคุณ แม่เคยได้ ฮะ เรื่องปกโตละลงว่าซั่น มันจะมีจริงนี่แหละ เออ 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 ครูพะนางเนาะ บ่งามสิไปใส ไปถึงหน้าบ่ไปสิไหลหลานหลานหลานนั่งเด็ดว่าเพิ่นขี่รถได้อะไร แล้วนะลูก หนักคนหนักคนกำลังทำหน้า ตะหัวตะหัวเดี๋ยวสิแล่นโลดตัวส่งสินนั่น นี่อดีต คือกันเออแต่ว่าสะออนให้เขาเพื่อนคนไปสร้างแล้วสร้างอีก โอ้ย แบบมันรวย ก็บ่ได้รวย ว่าไม่สร้างมาแล้วในร้านจะคนแล้ว ผู้เดียวลูกผู้เดียวนะ ผู้เดียวคือกัน เจ้ากับผู้เดียว เจ้ากับผู้เดียว นั่งบุ้งกับผู้เดียว เออลูกเป็นใหญ่เลยนะ ใช่ ใหญ่แล้วเป็นสาวงามกว่าฮอดแม่ 4 ปีปลาย เป็นไงหมอใบอยู่ดีมีแฮงอยู่บ่ อยู่ดีมีแฮงจ้ะ ดีมีแฮงคือเก่าขี่รถเขาว่าป้าเจ้าจะเป็นเรื่องละเออเพิ่นสร้างแสดงรวย ตอนนี้นั่งมาตอนนั้นบ่ทันได้ปลูกแต่ว่าตัวนี้ บ่แล้ว บ่ทันเฮ็ดเนาะ มันมีแต่เฮือนหลังเก่าเพิ่น อ้ย ลำเก่า โอ้ย โคกสีนี่เนาะ มันเป็นโคกสีเด้นี่นะ แม่น อันนี้เขาว่าเนาะ โอ้ย ปลาคาบ ยังเฮ็ดบ่แล้วอยู่ สร้างไปเรื่อยๆ ปีกายยังบ่แล้ว ห่วย ถ้าเบิ่งทางในเนี่ย ซ้ำ มีเงินอะไรนางว่าจะเฮ็ด แล้วตกแต่งใน คือหลาย เจ้าบ่มีเงิน เฮาแฮงบ่มีแล้วซั่น เฮ็ดก่อน มีเงินส่ำใดก็เฮ็ดส่ำนั้น ว่าซั่น เกินแล้ว อันนี้น่ะใหญ่เกินแล้ว โพดโพเป็นสาว เป็นเฮาก็เสียงแหบ ขึ้นเทิงพุ้นติน่ะ โอ้ย ของหน้าแดงเก่านี่ อาจสิขึ้นแล้วพวกนี้ เฮ็ดมื้ออื่นนี่ เอาเช้าลงเมือ เอาไปเสริมเบิดเนาะ เออ ศพก็จะอยู่บิน เออ ศพสิ นี่บ่ได้เสริมบ่ ไม่น้อย อย่าว่าดังไว้ ถามน้องสาว ถามน้องสาว เสริมได้ทุกอย่างมื้อนี้ ก็ดังครับ บ่ได้ลงอีกบ่กรุงเทพฯ ลง สิ้นเดือนนี่แหละพังหมด ประกันทำงานหยังอยู่สิ ขายของ ขายผัก เนาะ อยู่บ้านเฮาผัดหาบ่เป็น อาชีพเฮาหาบ่เป็น อยู่กรุงเทพฯเฮาผัด บ่ได้ฝากเงินเก่งใช่ อีแต่เฮาให้อีแม่ แม่เราก็ฝากเองล่ะ บ่มีเงินใช้ เพิ่นเอาไว้ลงมาให้ได้วางให้บ่เห็นเพิ่นได้ เอื้อยนะ เปิดบุญมาในเด้ เออ ชุมเฮาไปหลาดอะเด้ เพิ่นบอก บักเก่ง บัก เดี๋ยวได้ลูก เออ มันสิขอบัดเดียว ขอโทษ ขอโทษ เออ พอแล้วตัวเลข ยังอยู่ประมาณ 2-3 ปีแล้ว ผลเนี่ย ได้ตัวเลข ผลได้ตัวเลขได้ 20 ปีมา โอ้ย เอาล่างโต๊ะโลดเด้อ โอ้ย ตกใจ ว่าเฮาไปเอาไอ้เคียมนี่ เฮาก็ฝากเงินให้เพิ่น 200,000 ฝากเงินให้ไอ้เก่งน่ะ ได้แล้วฝากให้กูเดือนออกมา เออ ไหนแปะ ย้ายมานี่ สิสั่งเนาะอันนั้นเนาะ บ้านกะบะบ่ หรือบ้านนาสะทุน บ้านกะบะ บ้านกะบังนั่นแหละ มันสิขึ้นกับมันสิ ไป น้อยก็นุ่งเสื้อขาวเลย ตัวสินุ่งเสื้อนะ นุ่งเสื้อขาวได้เคียม เอาบ่ได้มัก ข้อยสิมักเสื้อขาว เสื้อขาวแล้วเบากันบ่รู้ดอกมัน นุ่งเสื้อขาวได้ เขาพวกคนเขาจะเป็นนุ่งสีดำ บ่มีเสื้อขาว บ่มีกะเสื้อ เสื้ออีพ่อนะมีอยู่สีขาว อันน่ะ อันนั้นมันดาดยังอยู่ เออ แขนสั้นแขน สีไข่สีหยังก็ได้แล้ว คันพ่อมาใจจะนุ่งห่วมบ่ได้ มันตัวน้อย เอาลงมาให้เด้อ พอแล้ว เอาแต่ขาว อันนี้แม่หาเสื้อขาวอีพ่อเนี่ย กับอีแม่นะก็ให้เราใส่เสื้อใหม่นะ โอ้ย ก็อย่างเรา เราอยากใส่ เท่านั้นบ่เสื้อ เรายังแหลนปิ่นๆอยู่ เรายังแหลนปิ่นๆอยู่ ลูกไผ่เรางามได้ ลูกไผ่เราแต่งจะหยุดย่อยเลย เออ แต่งแล้ว ไปแต่งกับเพิ่น เอามาพร้อม แต่งเอง แม่ย่าลงไปบอก ตะกี้ว่าบ่ผูก บ้านใด มาบ่ ไปบ่ผูกผู้เดียว บ่ผูกออกมาบ่หยังอีก บ้านใดเมืองหนึ่ง เมืองบัวละพา เมืองมหาไซอะ แล้วก็ออกมาตะกี้เอามาผูกนำเลย ตะกี้ได้เลย โอ้ย เมียเราตั้งแต่ข้าวบ่ทันเขาผูกผูก ข้าวบ่ทันเขาผูกผูก อยู่ถากัน มันก็ถาตัวมัน 7 ปีปลายเนาะ มันดุถานะ พี่บ้า มึงถามมาได้ว่านางมึงนะ โอ้ นี่จืนจืดมากเนี่ย ยายจืดนี่นะ เฮ้ยเฮ้ยเขาไปวัดน้องเมฆได้คืนนี่เฮ้ย ห้วยญาติมาโตยากลูกยากหลาน อันบัดสิจ้าก็ว่าญาติว่าปอกว่าไปแล้วเขาก็จนค่ำแม่ทุ่งมาสู่เฮา เขาก็พากันไป เขาก็ไปสี่คน มาสู่ แม่ทุ่ง เอาคือว่าเราไปนำโลดเขาเลย บ่ เรามาสู่แม่ ไปทุ่งแม่ไปหาเสื้อขาวนั่นแม่ขาว ในตู้นะ ไอ้เคียมไปจกเอาใส่รถในตู้ทางหลังข้างอีพ่อนะ แต่ตะโบหาให้ หาเองนะวะ เนาะ จัดเวียกจัดงานให้ ยังไงหาเสื้อให้ใส่ บ่ได้เด้อ เคยไปมึงไปกับเขา ก็จะบ่ได้มา ไปบ่ ไกลเนาะ ไกล ไกลบ่ได้มา ค่ารถ ค่าใช้จ่ายขึ้นมาก็แม่นหน่อยๆเอ้ย ไปสั่งใส่ซุยนี่ หืม เซาบ่ อยู่อันอิหยังเกาะ นำข้อยเวก็ดีอันนี้ นำพ่อใหญ่ศรีนะ อ๋อ อ สี คือบ่ไปมื้อแลง ไปมื้อแลง ปฏิบัติธรรมมื้อแลง ปฏิบัติ คือมีหลายบ่ ก็หลายเต็มนะ ไปกะลุกไปลุกมานี่แม่นก็เต็มที่แล้ว เขาบอกเป็นสบายเป็นสบาย สำหรับไปปฏิบัติธรรม ไล่เฮือนครับ เห็นครับลูก แล้วก็ไปส่งเรา เดี๋ยวคนกำลังเริ่มมาพี่น้อง โอ้ ไปกัน เฮ้ย เฒ่าเด้อย่อเขา ไปให้โก้โลด ใช้พวกย่อเขา มันเข้าเมือเพิ่นได้ เมือทำหลัง นี่นี่นี่ ผมเป็นเขาก็ยาได้เขากิน เฮากินข้าวกับปลาแดกเฮา ตั้ง ปันหก ปันหก แกอย่าถามสองเถอะ ให้อย่าอาย มัน อ่ะ บรบัดงาน มาเลย เขาอะไร มาเลยจ้า เขาไปสังเกตเฮือนนะ บ่มีไอ้ยอม ก็ไม่ได้ตัวสิลงอีกนะ อ้างมือที่เดือนเรา เอาฟังมือพักผ่อนก่อน คือปกติมันปั่น มาหวัง เอ๊ะ มีหยังกับพ่อใหญ่โก้จะสั่งแขกยอมแนวกินบ่ คือสิโหดแต่งานนี่ยอมกินอีก ลงน้ำบ่คุณ มานั่ง บ่ เราลงน้ำบ่ มันเป็นเช้าแล้วบ่ นั่งถ่าอยู่โต๊ะผู้ก็ได้ อันพี่ จักพี่จักยังลืมแล้ว เอิ้นไปเลยล่ะ เออ ใส่เสื้อขาวเนาะนี่แหละ อีนั่นนี่ มันก็คือ เออ ก็งาม แต่ว่า งามเลยเนาะ เดี๋ยวน้ำอย่างไร เออ น่าจะขึ้น ไปกวดได้เพิ่นก็ได้เบิ่งตาเบิ่ง เอาออกมาแล้วนั่นนี่ เป็นเบาหวาน ตะวันคือกันนี่บอก ตามันเป็น มันอยากแบบว่า เบาหวานขึ้นตาดิฮะ แล้วจะเป็นหุ่งนะ ยาดีนะ เจ้าจะ ละมาแล้ว รถไอ้เคียนไปบอกเมื่อวาน เจ้าจะสิ บ่ จักสิมาหรือบ่มาแล้วเขาก็ยัง แต่มันมาอยู่ บ่มีไผอยู่นะ ว่าก็บ่เป็นหยัง ใช่ พอเฒ่าแล้วมาพอไง เอาบินไหน เออ ไม่ใช่ โอ้ย เราขึ้นเทิง ที่ใส่คือไปใส่ แล้วกูเราขึ้นเทิง มีบอกเอิ้นอยู่เทิง ตี มาพอไง เว้น แต่เพิ่นบ่เห็น รู้ ก่อนเขาแล้ว ขึ้นแม่นพากันนั่งโต๊ะนั่งตั่งพุ้นนะ นี่สินั่งโต๊ะนั่งตั่งก็ได้ นี่สิขึ้นเทิงก็ได้ เว้นขังหนึ่งเท่าตาน่ะ เบาหวานก็เป็นอย่างนั้น เทิงผูกแขนแล้วจะมานั่งฝั่งที่นั่งนี่นะ แต่สิหาข้าวลงมาสู่กิน แขนไปก่อนลูก อีนั่นเอื้อนเอื้อนแหล่นี่ก็ได้ มีเงินแม่เฒ่านี่ก็มีนี่นะ เจ้าบ่อยากถอยรถใหญ่ เอารถจักรไปก็ได้ติ นี่รถจักรเฮานี่ ก็สิขับรถใหญ่ไปบ่จัก อันยังย่างลัดไปนี่ก็ได้ นี่เบิ่งเขาเฮ็ดอันนี้ลูก โอ้ย เออ ผู้ใดหันข้าอยู่ผู้ใดผู้ย่างข้ามไปผู้ใด เอาไว้ส่ำนี้นะ